이선재인 앵두입니다. 많이 들어오세요. 이수리님 안녕하세요. 이수리님 원래 인사는 사실 안녕하세요라고 하는 거래요. 저도 뉴스에서 봤어요. IQ 100인 저도 그걸 모르다니. 휴. 대학 교수님 안녕하세요. 혹시 대학 교수시면 저랑 대결 한번 해볼래요? 아, 그러죠. 그럼 대학 교수님이 문제 내주시죠. 대학 교수님 맞으세요? 당연히죠. 어머 좀 하시네. 그럼 70 나누기는? 천재이신데 이 정도는 아시겠죠? 아, 35예요. 이렇게 바꿀게요. 근데 여러분 저희 나라 이름 뭔지 아시는 분? 아 웃겨. 바보 나라예요. 아 그리고 저 옆 나라로 천재 나라로 유학 가요. 먼저 가면 시험을 보고 점수를 매기는데요. 점수가 나오면 반으로 나눠져요. 투부는 C반, 중급은 B반, 고급은 A반, 천재는 SS반. 아 저도 긴장돼요. 제 자친 체리하고 초코도 가요. 저 끌게요. 안녕. 뽀짝이분들 바보냐세요. 그게요. 체리는 A반, 초코는 SS반인데 저는 F 불합격이에요. 아루님 저 지금 너무 슬퍼요. 그니까 나 90 더하기 90도 겨우 맞췄는데 100 곱하기 1을 어떻게 맞춰? 나 X가 뭔지도 몰라. 모르겠어. 진짜 돈 얼마 내고 오디션 본 건데. 이러면 지금 진행되겠어? 난 아예 불합격이라고. 그냥 꺼버릴 거야.